విశ్వరూప సందర్శన యోగము. ఇస్కాన్ మ్యాంగ్లూరు వారి 18 రోజుల గీతా క్లాస్ లో 11వ అధ్యాయము 11వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామిని. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. ఓకే, ఇప్పుడు మాతాజీ స్క్రీన్ సరిగా లేదు మాతాజీ. అంటే ఏం జరుగుతుంది మాతాజీ? కామ్య కర్మలు మానసిక కల్మషముల నుండి నా పట్ల భక్తి అని జూమ్ అయి ఉంది. ఇప్పుడు అధ్యాయం 11 విశ్వరూపము అని వచ్చింది. కనిపించడం లేదా మాతాజీ? ఇప్పుడు అధ్యాయం 11 విశ్వరూపము విశ్వరూప సందర్శన యోగం మెయిన్ హెడ్డింగ్ వచ్చింది మాతాజీ. ఓకే, యాక్చువల్లీ ఇంకొకటి కూడా రావాలి. ఓకే, 1 సెకండ్. ఓకే మాతాజీ, ఇప్పుడు కనిపిస్తోందా మాతాజీ? ఇప్పుడు కనిపిస్తుంది మాతాజీ. ఓకే, ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. సో 11వ అధ్యాయము విశ్వరూప సందర్శన యోగము. నిన్న 10th చాప్టర్ లో విభూతులు, భగవద్ విభూతులన్నీ చూసాము. లాస్ట్ కి ఏం చెప్పారు అంటే, ఇన్ని రకాలుగా చెప్పడం ఎందుకు, నీవు చూసే ప్రతిదీ కూడా ఇక్కడ నా యొక్క వైభవంలో ఒక్క అంశం మాత్రమే అని చెప్పి, నువ్వు సుందరమైనదైనా ఐశ్వర్యవంతమైనదైనా ఏదైనా చూస్తున్నావు, ఇక్కడ ఉనికి అనేది ఉన్నది అంటే అది నా యొక్క శక్తియే అని చెప్పి చెప్పడం జరిగింది. సో అంతటా ఏది చూసినా అది నా వైభవమే అని చెప్పారు. సో ఇదంతా విన్న తర్వాత అర్జునుడు అంటున్నాడు ఏమని, మద అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంగీతం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో నువ్వు నన్ను అనుగ్రహించి చెప్పినటువంటి పరమ గుహ్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని విన్న తర్వాత, యత్వయోక్తం వచస్తేన, ఈ మాటలన్నీ కూడా విన్న తర్వాత నువ్వు చెప్పిన ఈ వచనాలు, మోహోయం విగతో మమ, నా మోహం అంతా కూడా వదిలిపోయింది అని చెప్తున్నాడు. సో నువ్వు ఎంతో అనుగ్రహంతో నాకు వివరించినటువంటి ఈ పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానాన్ని విన్న తర్వాత నా మోహం అంతా కూడా తొలగిపోయింది.
ఇంకా ఏమంటున్నాడు, యో మామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమత్యేష్. ఇది కరెక్ట్ అయిన శ్లోకం కాదు ఇక్కడ. ఏవమేతద్యథా త్వమాత్మానం పరమేశ్వర ద్రష్టుమిచ్ఛామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ పరమేశ్వర అంటూ భగవంతుని సంబోధిస్తూ నీవు వర్ణించినట్లుగా, నువ్వు స్వయంగా నువ్వే వర్ణించినట్లు నీ యొక్క అసలైన స్థితిలో నా ఎదుట నువ్వు ఇక్కడ ఉన్నా కూడా నిన్నిలా చూస్తున్నా నీ రూపంలో ఈ జగత్తులోకి నువ్వు ఏ విధంగా ప్రవేశించావో చూడాలనుంది, నీ యొక్క ఆ స్వరూపాన్ని చూడాలని అనుకుంటున్నాను అని చెప్పి తన యొక్క కోరికను వ్యక్తం చేశాడు అర్జునుడు. మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానమవ్యయం. సో ప్రభు యోగీశ్వర, నీ జగద్రూపాన్ని దర్శించగలిగే సమర్థత గనక మన్యసే యది తచ్చక్యం, అది సాధ్యమే అని నువ్వు అనుకుంటే గనక మయా ద్రష్టుం ఇది ప్రభో, ఏది సాధ్యం, నేను నీ యొక్క విశ్వరూపాన్ని చూసే శక్తి నాకున్నది అని నువ్వు అనుకుంటే గనక ప్రభు యోగేశ్వర తతో మే త్వం, నువ్వు నాకది దర్శయాత్మానం అవ్యయం, ఆ అవ్యయమైన రూపాన్ని దర్శనం ఇవ్వు అని చెప్పి అడుగుతున్నాడు. సో నీ యొక్క విశ్వరూపాన్ని, ఆ జగద్రూపాన్ని దర్శించగలిగే సమర్థత, శక్తి నాకుంది అనుకుంటే గనక నువ్వు నాకు దయచేసి ఆ అవ్యయమైన అపరిమితమైన ఆ విశ్వరూపాన్ని నాకు చూపించు అంటున్నాడు. సో చూడాలని ఉంది అని కోరిక చెప్పాడు, కానీ చూపించు అని వెంటనే అనడం లేదు. నీకు గనక నన్ను నాకు ఆ శక్తి, చూసే శక్తి నాకుంది, సమర్థత ఉంది అనుకుంటే చూపించు అని అంటున్నాడు. సో అది కూడా ఒక భక్తుడు శిష్యుడు యొక్క లక్షణం అన్నమాట. సో నాకు కావాలి ఇవ్వు అని అనకుండా నువ్వు నేను దానికి సమర్థుడను చూసే శక్తి నాకు గనక ఆ ఎలిజిబిలిటీ, అర్హత అనేది ఉంది అని నువ్వు అనుకుంటే చూపించు అంటున్నాడు. సో సాధారణంగా మరి కోరికలు కోరుకునేప్పుడు నాకు అది కావాలి కావాలి అనే ప్రార్థన చేస్తూ ఉంటాం కదా భగవంతుడికి. మరి నిజమైన భక్తుడు లేదా ఒక శిష్యుడు గురువు గారిని అడిగేటప్పుడు నాకు చెప్పండి అని అంటాము కంటే నిజమైన వినయం ఎలా ఉండాలి అనేది ఇక్కడ మనకు అర్థం అవుతుంది అనమాట. నువ్వు నాకు చూసే అర్హత ఉంది అనుకుంటే చూపించు, చూడాలని ఉంది కానీ నువ్వు నాకు అర్హత ఉంది అనుకుంటే చూపించు అని చెప్పి అంటున్నాడు అనమాట. అది కూడా ఒక ముఖ్యమైన పాయింట్ ఇక్కడ. శ్రీ భగవానువాచ, అప్పుడు భగవంతుడు అంటున్నారు. సో ఇక్కడ ఒక పదం, ఒక విషయం, అర్జునుడు ఈ విశ్వరూపాన్ని చూడాలని ఎందుకు అంటున్నాడు, అతను మీకు ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో చెప్పండి. అంటే మరి భగవంతుడు నిజంగా విశ్వరూపం ఉన్నదా లేదా అనే డౌట్ వచ్చి అంటున్నాడా, లేదంటే నేను చాలా గొప్ప భక్తుణ్ణి అని, ప్రియ శిష్యుణ్ణి, మిత్రుణ్ణి, అందుకని నాకు చూపిస్తాడు అనేటటువంటి ఒక భావంతో అంటున్నాడా, దేనికి అడుగుతున్నాడు ఈ విశ్వరూపాన్ని చూపించమని? భగవంతుడి మీద నమ్మకం లేక అడుగుతున్నాడా, అది చూస్తే నమ్మచ్చు ఆ రూపాన్ని అని? దేనికి అర్జునుడు ఈ విశ్వరూపాన్ని చూడాలని అడుగుతున్నాడు? ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ఇది కూడా ఒక ఇంపార్టెంట్ పాయింట్ అన్నమాట. సో ఈ లోపల ఈ శ్లోకం చూద్దాము. అర్జునుడు దేనికి అడిగాడు ఈ విశ్వరూపాన్ని చూడాలి అని? ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో చెప్పండి. శ్రీ భగవానువాచ పశ్య మే పార్థ రూపాణి శతశోధ సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతీని చ. సో అర్జున,
మరి పశ్యమే పార్థ, చూడు పార్థ రూపాలను, ఎన్ని శతశోధ సహస్రశ, వందల వేల రూపాలను చూడు అంటున్నారు. ఎలా ఉన్నాయి? నానా విధాని దివ్యాని, ఎన్నో రకాలైనటువంటివి దివ్యమైన, నానా వర్ణాకృతి, ఎన్నో రకాల రంగులతో, ఆకృతులతో, రూపాలతో అన్నమాట, ఫార్మ్స్ తో, షేప్స్ తో సో ఉన్న వందల వేల రూపాలను చూడు. చూడు పార్థ, నా వందల వేల రూపాలు, ఎన్నో రకాల దివ్యమైన, ఎన్నో రంగులతో, ఆకృతులతో ఉన్న ఈ స్వరూపాలను ఇప్పుడు నువ్వు చూడు. వందల వేల కొలది అద్భుతమైన ఈ ఆకృతులు, పరిమాణాలు, రంగులతో ఉన్న నా స్వరూపాలను చూడు అని అంటున్నాడు. ఇహైకస్థం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. సో గుడాకేశ, నువ్వు చూడాలనుకున్నది ఈ శరీరంలో ఒకేసారి చూడవచ్చు. పశ్చాద్య సచరాచరం అంటే కదిలేది, కదలనిది సమస్తం కూడా నువ్వు ఈ జగత్తులోది ఇక్కడ చూడవచ్చు. మమ దేహే గుడాకేశ, నా దేహంలో యచ్చాన్య ద్రష్టుం ఇచ్చతి, అంతా కూడా ఇక్కడ కంప్లీట్ గా ఉన్నది. నువ్వు చూడాలనుకున్నది అంతా కూడా ఇక్కడ పూర్తిగా ఉంది. మరి నువ్వు దాన్ని చూడొచ్చు ఒకేసారి. ఈ రూపం నువ్వు ఇప్పుడు చూడాలనుకున్నది, ముందు ముందు చూడాలనుకున్నది అన్ని కూడా నీకు ఇక్కడ కంప్లీట్ గా కనిపిస్తాయి అని చెప్పారు. సరే, ఆన్సర్స్. అర్జునుడు ఎందుకు చూడాలనుకుంటున్నాడు అంటే, లక్ష్మీ మాతాజీ ఇమోషన్స్ నుంచి రియలైజేషన్. ఓకే. డిఎస్కే ప్రసాద్ ప్రభుజీ విశ్వరూప దర్శనం అర్జునుడి మనసులో ఉండి ఎందుకు అంటే, కృష్ణుడి విశ్వరూప దర్శనం కోరిక కరెక్టే, కానీ ఆ కోరిక దేనికి అంటే దాని కారణం ఏమిటి? చూడాలనుంది అంటున్నాడు, ఏ ఉద్దేశంతో అంటున్నాడు అన్నది క్వశ్చన్. రాఘవేంద్ర ప్రభుజీ భక్తి మార్గానికి వెళ్ళడానికి, పరమాత్మను చూడటానికి, అతనికి అంటే పరమాత్మ, ఇప్పుడు నేను చూసేది పరమాత్మను కాదు అనే ఉద్దేశం కాదుగా. అది అతను అదే అంటున్నాడు, నువ్వు అసలైన నీ దివ్య రూపంలో నా ముందు ఉన్నావు, అదే ఆయనది రూపం, భగవంతుడి రూపం, శ్రీకృష్ణుడి రూపం. కానీ నేను ఆ విశ్వరూపాన్ని చూడాలని అనుకుంటున్నాను అన్నాడు. ఎందుకు? భక్తితో భగవంతుని శరణాగతికి. కల్పనా మాతాజీ అది కూడా ఆల్రెడీ భక్తుడే అర్జునుడు. మరి శ్వేత మాతాజీ మోక్షం పొందటానికి. అవి భగవంతుడి యొక్క అసలు రూపంలో ఉన్నప్పుడు ఆ విశ్వరూపం చూస్తే మోక్షం వస్తుందని కాదు. మరి పూర్ణిమ మాతాజీ బ్రహ్మాండం భగవంతుడు ఒకటే అని. ఓకే, సో ఆన్సరు ఏమిటి అంటే, అర్జునుడు ఎందుకు అడుగుతున్నాడు? కృష్ణుడు భగవంతుడు అవునా కాదా అనే సందేహం, అదేదో చూద్దామనే కాదు. నేనేదో గొప్ప భక్తుణ్ణి, నాకు చూపిస్తే ఏదో పుణ్యం వస్తుంది, నాకు భక్తుణ్ణి కాబట్టి నాకు చూపిస్తాడు, దాంతో నాకు పుణ్యం గాని మోక్షం గాని వస్తాయనా కాదు. ఎందుకు అడిగాడు? టు కన్విన్స్ పీపుల్ హూ విల్ ముందు ముందు తరాల వాళ్ళు ఈ భగవద్గీతలో మరి మనం ఈ నేర్చుకునేటప్పుడు భగవంతుడా కాదా అనే డౌట్ మనకు రావచ్చు అని అందరికీ కూడా రుజువు చేయాలి అనే ఉద్దేశంతో ఈ విశ్వరూపాన్ని చూపించమని అడగటం జరిగింది. అది కరెక్ట్ అయిన ఆన్సర్ అన్నమాట. అతనికి ఆల్రెడీ తెలుసు భగవంతుడు ఈయన అన్నది. ఆ భగవంతుని అసలు రూపం ఇది, విశ్వరూపం అసలైన రూపం కాదు. మనందరం ఏమనుకుంటామంటే భగవంతుడి రూపం అసలైనది ఆ విశ్వరూపం అనుకుంటాం. విశ్వమంతా ఆయన వ్యాపించి విశ్వమంతా ఆయనలో ఉన్నది కరెక్టే, కానీ అసలైనది ఎందుకు కాదు అంటే ఆ విశ్వరూపం ఈ విశ్వం ఉన్నంత వరకే ఉంటుంది. విశ్వం విలీనమైనప్పుడు ఉండదు, మళ్ళీ విశ్వం పుట్టినప్పుడు ఉంటుంది. కాబట్టి అది ఆయన పర్మనెంట్ రూపం కాదు, విశ్వాన్ని సృష్టించినప్పుడు వచ్చిన విశ్వరూపం. అసలు భగవంతుడి రూపం ఇదే, భగవంతుడి యొక్క రూపం పరమాత్మ స్వరూపం. అంటే మరి 4 చేతులు ఉన్న చతుర్భుజ రూపం. కాబట్టి అది అసలైన రూపం కాకపోయినా ఎందుకు అడిగాడు అంటే,
అందరికీ కూడా ఆ నమ్మకాన్ని కలిగించడానికి అన్నది ఆన్సర్ అన్నమాట. సో నెక్స్ట్, సరే మరి నీకు నేను చూసే సమర్థత నాకుందంటే చూపించు అన్నాడు కదా భగవంతుడు. ఇప్పుడు నువ్వు చూడు, అన్ని వందల వేల అద్భుతమైనటువంటి పరిమాణాలతో రంగులతో ఉన్న స్వరూపాన్ని చూడు అంటూ చూపించడం జరిగింది. ఈ విశ్వరూపాన్ని వర్ణించటం గాని చూపించడం గాని అంత ఈజీ కాదు. కానీ ఈ చిత్రకారులు మరి ఈ వాల్మీకి మహాముని చెప్పినటువంటి ఈ వర్ణనకు వాళ్ళు కొంచెం పాపం మనందరికీ కూడా న్యాయం చేకూర్చాలనే ఉద్దేశంతో చాలా రకరకాలుగా ఈ రూపాన్ని కూడా చిత్రించి చూపించడం చూస్తాం ఈ చిత్రాల్లో. ఇది ఇప్పుడు నువ్వు అన్నీ కూడా ఇక్కడ చూడొచ్చు అని చెప్పారు కాబట్టి ఇది ఒక చిత్రం. సో సమస్తాన్ని చూసే విశ్వరూపం. కింద అర్జునుడు కృష్ణ అర్జునులు మాట్లాడుకోవటం ఇక్కడ చూపిస్తున్నారు. సో మనకు ఈ గోలోక చాట్ల అన్నిటికంటే పైన బ్రహ్మలోకం ఉందని చూసాము. సో ఆ బ్రహ్మలోకం ఇక్కడ కనిపిస్తోంది, మధ్యలో భూలోకం, కింద పాతాళ లోకాలు అవి ఉంటాయని చూసాము. అవన్నీ కింది లోకాలు కింద చూస్తున్నాం. ఇక్కడ నాగలోకము ఇవన్నీ కూడా కింది లోకాలు. సో అవన్నీ కింద చూస్తున్నాం. ఇక్కడ 4 బ్రహ్మకుమారులు ఉన్నారని చూసాం. సనక సనందనాది సనత్ కుమారులు, సనాతన కుమారులు, వాళ్ళను దేవతలందరినీ ఇక్కడ చూస్తున్నాం. సో ఇట్లా కొంత ప్రయత్నించి మనకు విశ్వరూపం ఎలా ఉంటుంది అనేది ఈ చిత్రకారులు చూపిస్తున్నారు. అయితే భగవంతుడు ఏమంటున్నారు అంటే, నతుమాం శక్యసే ద్రష్టుం అనేనైవ స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. నతుమాం శక్యసే ద్రష్టుం, అయితే నువ్వు నన్ను చూడశక్యం కాదు. ఏది? దేంతో? మనేనైవ స్వచక్షుష, నువ్వు నీ యొక్క స్వంత కళ్ళతో నువ్వు నన్ను చూడటం సాధ్యపడదు. దివ్యం దదామితే చక్షు, కాబట్టి దివ్యమైనటువంటి కళ్ళను, దివ్య దృష్టిని నీకు దదామితే ప్రసాదిస్తాను నీకు. పశ్యమే, చూడు నన్ను, నా యొక్క యోగైశ్వరం, నా వైభవాన్ని చూడు అని చెప్తున్నారు. కాబట్టి నా విశ్వరూపాన్ని నువ్వు నీ స్వచక్షులతో చూడలేవు, నీ మామూలు ప్రాకృతిక కళ్ళతో. కాబట్టి నీకు ఈ దివ్య దృష్టిని ప్రసాదిస్తున్నాను, నా యొక్క అద్భుత వైభవాన్ని చూడు అని చెప్తూ మళ్ళీ ఇక్కడ విశ్వరూపాన్ని ఇంకొక రకంగా మనకు చిత్రకారులు చూపించారనమాట. అలా పలికి భగవంతుడు తన యొక్క విశ్వరూపాన్ని ప్రదర్శించారని సంజయుడు, మళ్ళీ ఇక్కడ సంజయుడు శ్లోకం ఉన్నదన్నమాట. సో ఆ రూపం ఎలా ఉన్నది అన్నది మనం ఇక్కడ చూస్తాము. ఒక్క నిమిషం. ఇక్కడ కొన్ని ఎడిషనల్ శ్లోకాస్ చూద్దాము.
మాతాజీ వాయిస్ రావట్లేదు మాతాజీ. ఒక్క నిమిషం మాతాజీ, ఇంకో పీపీటీ ఓపెన్ చేస్తున్నాను. అంటే మీరు చెప్తున్నారేమో అనుకుని అడుగుతున్నాను. అలాగే, ఓకే, థ్యాంక్స్ మాతాజీ, ధన్యవాదాలు. ఒక్క నిమిషం ఓకే, పీపీటీ ఓపెన్ చేసి షేర్ చేస్తాను. 1 సెకండ్. ఓకే, ఇది ఇంగ్లీష్ పీపీటీ కనిపిస్తుంది కదా మాతాజీ? కనిపిస్తుంది మాతాజీ. ఓకే. సో ఇక్కడ భగవంతుడు చూడు నా నానా విధాల రూపాలను అని చూపించిన తర్వాత అక్కడ ఇంకా ఏం చెప్తున్నారు? పశ్యాదిత్యాన్ వసూన్ రుద్రాన్ అశ్వినౌ మరుతస్తథా బహూని అదృష్ట పూర్వాణి పశ్యాశ్చర్యాణి భారత. సో కొన్ని శ్లోకాసు మన తెలుగు పీపీటీలో కొన్ని లేవు, అవి కూడా ముఖ్యమైనవి, అందుకని అవి ఇందులో నుంచి చెప్తాను. సో అన్ని ఇంగ్లీష్ లో ఉండవు, ఆ మిస్సింగ్ శ్లోకాస్ మాత్రం ఇంగ్లీష్ లో చెప్తాను. సో చూడండి. హరే కృష్ణ. సో భారత అంటే మరి భరత వంశస్థుడా, ఇక్కడ నీకు ఈ రూపంలో ఆదిత్యులు, మరి వసువులు, రుద్రులు, వీళ్ళంతా అశ్విని కుమారులు, దేవతలు అందరూ కూడా కనిపిస్తారు. ఈ అద్భుతమైన విషయాలు ఇంతకు ముందు ఎవరు కని విని ఎరుగని పశ్చాశ్చర్యాన్ని, ఆశ్చర్యకరమైన విషయాలను, అద్భుత విషయాలను చూడు అని చెప్పి ఇక్కడ భగవంతుడు చెప్తున్నారనమాట ఈ శ్లోకంలో. సో నీకు సంజయుడు చెప్పాడు కదా, ఆ రకంగా మాట్లాడుతూ భగవంతుడు తన యొక్క విశ్వరూపాన్ని అర్జునుడికి చూపించాడు అని చెప్పిన తర్వాత ఆ రూపం ఎలా ఉన్నది అన్నది ఇక్కడ వర్ణిస్తున్నాడు సంజయుడే. ఇది కూడా అనేక వక్త్రనయనం, అనేక అద్భుత దర్శనం, అనేక దివ్యాభరణం, దివ్యానేకోద్యతాయుధం, దివ్యమాల్యాంబరాధారం, దివ్యగంధానులేపనం, సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. సో అనేక వక్త్రాలు అంటే అనేక నోరులతో, అనేక అద్భుత దర్శనాలతో, అనేక దివ్య ఆభరణాలతో, అలాగే దివ్యానోకోద్యతాయుధం, అనేక దివ్య ఆయుధాలతో, దివ్యమాల్యాంబరాధరం, దివ్య మాలలను ధరించి, దివ్య గంధానులేపనం, దివ్య సుగంధాలను తో ఉన్న శరీరంతో, సర్వాశ్చర్యమయంగా ఉన్నది దేవం, భగవంతుడు అనంతం, అంతు లేకుండా ఉన్నారు. విశ్వతోముఖం అంటే సర్వత్రా వ్యాపించి ఉన్న ఈ విశ్వరూపం అలా ఉన్నది అని చెప్పి ఇక్కడ వర్ణిస్తున్నారనమాట. సో ఆ రూపం ఎలా ఉన్నది? అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలతో, దివ్య ఆభరణాలతో, ఎక్కుపెట్టిన పెక్కు దివ్య ఆయుధాలతో, దివ్య పుష్పమాలలతో, దివ్య వస్త్రాలతో, దివ్య గంధాలతో, మహా ఆశ్చర్యకరంగా, దేదీప్యమానంగా, అనంతంగా, విశ్వతోముఖంగా విరాజిల్లుతోంది అని చెప్పి ఇక్కడ విశ్వరూపాన్ని మళ్ళీ మనకు వర్ణించటం, ఒక చిత్రకారులు రకరకాలుగా అది మనకు చూపించటానికి ప్రయత్నించటం కనిపిస్తోంది. ఆ తర్వాత నెక్స్ట్ శ్లోక ఎలా ఉన్నది అనేది ఇంకా వర్ణిస్తున్నాడు అనమాట. ఇది సంజయుడు ఇవన్నీ వర్ణించి చెప్తున్నాడు. దివి సూర్య సహస్రస్య భవేద్యుగపద్ధిత యది భాసదృశి సస్యాద్ భాసస్తస్య మహాత్మనః. వేలాది మంది సూర్యులు, దివి సూర్య సహస్రస్య, ఆకాశంలో 1000 సూర్యులు భవేద్యుగపద్ధుదిత, 1000 సూర్యులు ఒక్కసారి గనక ఉదయించినట్లయితే, యదిబా సదృశి సాస్యాద్, ఏమన్నా ఒక ఈ భగవంతుడి యొక్క విశ్వరూప కాంతిని, భాసస్తస్య మహాత్మనః, దీన్ని ఏమైనా ఈ
ఈ విశ్వరూపుడు యొక్క కాంతిని పోల్తుందేమో. అంటే ఒక్కసారిగా 1000 మంది సూర్యులు ఉదయించినట్లయితే ఎంత కాంతి వస్తుందో, మరి ఒక్క సూర్యుడికే మనకి ఎంతో వెలుగు వస్తుంది. 1000 మంది సూర్యులు ఉదయిస్తే ఎంత కాంతి వస్తుందో అంత కాంతి ఏమైనా దీనికి సరిపోలుతుందేమో. అది కూడా గ్యారంటీగా సరిపోతుంది అనడంలా, అది ఏమైనా దీనికి సరితూగుతుందేమో ఈ వెలుగుకు అంటున్నారు. మరి అంత ఒక్క సూర్యుడినే మనం కళ్ళతో స్ట్రైట్ గా చూడలేము, చూసామంటే కళ్ళు ఎఫెక్ట్ అవుతాయి అంటారు. అలాంటిది 1000 సూర్యుల వెలుగుతో ఉన్న రూపాన్ని మరి మామూలు కళ్ళతో ఎలా చూస్తాడు? అందుకనే ఆ దివ్య దృష్టిని కూడా ఇవ్వటం జరిగిందన్నమాట భగవంతుడు. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తం అనేకధా అపస్యా దేవదేవస్య శరీరే పాండవస్తదా. అప్పుడు ఈ పాండవుడు అంటే ఈ అర్జునుడు ఆ భగవంతుడి శరీరంలో మరి అన్ని కూడా చూడగలిగాడు. ఈ విశ్వం అంతా కూడా ఎన్నో రకాలుగా చూసే అవకాశం జరిగింది. ఒకే చోట ఇలా ఎన్నో విధాలుగా విభజించబడిన ఈ విశ్వాన్ని ఒకే చోట చూడగలిగాడు. ఆల్దో డివైడెడ్ ఇన్ మెనీ థౌజండ్స్, వేల రకాలుగా విభజింపబడ్డ ఈ విశ్వాన్ని ఒక్క చోటే అర్జునుడు చూడగలిగాడు అని చెప్పి ఇక్కడ చెప్తున్నారు. అది అర్జునుడు భగవంతుడి దేహంలో ఒకే చోట ఎన్నో రకాలుగా విభజించబడి ఉన్న సమస్త ప్రపంచాన్ని దర్శించాడు. మళ్ళీ ఇక్కడ విశ్వరూపాన్ని ఇలా రకరకాలుగా మనకు చూపిస్తున్నారు. మరి భగవంతుడు ఆ తర్వాత ఈ లోకాలు, వివిధ రూపాలు, ఇవన్నీ కూడా ఇక్కడ ఇంకొక ప్రయత్నంగా చిత్రకారులు ఈ రకంగా చూపిస్తున్నారు. దేవతలను ఒక పక్కన, మరి ఇవన్నీ రకరకాల రూపాలు అంటే ఎన్నో రకాలుగా విభజించబడ్డంటే మరి విశ్వంలో ఎన్ని ఉన్నాయి, ఎన్ని లోకాలు ఉన్నాయి, ఎన్ని రకాలు ఉన్నాయి, అవన్నీ కూడా ఇక్కడ చూపించడానికి ఒక ప్రయత్నం అన్నమాట. అయితే చూపించినప్పుడు తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో అర్జునుడు అప్పుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనయ్యాడు. తతస్స విస్మయావిష్టుడైపోయి ఆశ్చర్యంతో హృష్టరోమ అంటే రోమాంచితమైపోయి ధనంజయుడు అయిన అర్జునుడు ప్రణమ్య నమస్కరించాడు. శిరస అంటే తల వంచి నమస్కరించి భగవంతుడికి దేవం కృతాంజలిరభాషత. సో అంజలి ఘటిస్తూ చేతులు జోడించి ఇలా మాట్లాడడం ప్రారంభించాడు అర్జునుడు అని చెప్తున్నారు. సో ఏమంటున్నాడు? అర్జున ఉవాచ. ఇప్పటి వరకు సంజయుడు ఇదంతా వివరించాడు. ఇప్పుడు అర్జునుడి మాటలు చూద్దాం. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూస్తున్నాను దేవా తవ దేవదేహే నీ యొక్క దేహంలో సర్వాంస్తద సమస్తాన్ని కూడా భూత విశేష సంఘాన్ అంటే అన్ని రకాల జీవరాశుల సమూహాలను నీ దేహంలో చూస్తున్నాను. అన్ని కనిపిస్తున్నాయి అన్నమాట, అన్ని జీవరాశులు. బ్రహ్మాండమీశం అంటే మరి ఈ కమలాసనస్థం కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, ఈశ్వరుడిని, ఋషీంశ్చ ఋషులందరినీ, సర్వానురగాంశ్చ మరియు దివ్య సర్పాలను అన్ని చూస్తున్నాను. అనేక బాహూదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు, ఉదరాలు అంటే ఉదరం అంటే స్టమక్స్, బాహువులు చేతులు, వక్త్ర అంటే మరి వక్త్రము అంటే నోరు,
ఆ తర్వాత నేత్రము ముఖాలు కళ్ళతో పశ్యామిత్వాం నిన్ను చూస్తున్నాను, సర్వతో అనంత రూపం అంతటా కూడా అంతులేనటువంటి అనంత అనంత అంతం లేని అని అన్లిమిటెడ్ అపరిమితం సర్వత్రా కనిపిస్తోంది, ఎండెక్కడో తెలియని రూపం అన్నమాట. సర్వతో అనంత రూపం, నా అంతం దీనికి అంతం లేదు, నా మధ్యం దీనికి మధ్య ఏదో తెలియడం లేదు, నా పునః దీని బిగినింగ్ ఏదో తెలియడం లేదు, పశ్యామి ఇలాంటి రూపాన్ని చూస్తున్నాను, విశ్వేశ్వర విశ్వరూప అని చెప్పి సంబోధిస్తూ ఇలా విశ్వేశ్వరుడా విశ్వరూపుడా అనేక ముఖాలతో చేతులతో ఉదరాలతో మరి కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపాలన్నీ నీ యొక్క దేహంలో ఇప్పుడు చూస్తున్నాను, నీ యందు నాకు ఆది ఏది మధ్య ఏది ఎండేది బిగినింగ్ ఏది ఏమీ తెలియడం లేదు అని చెప్పి అంటున్నాడు అనమాట. అంటే సర్వత్రా ఉన్నది, అసలు దీని ఎక్కడ మొదలవుతుంది ఎక్కడ అంతం అవుతుంది, దీని మధ్య ఏది ఆది ఏది తుది ఏది అనేది తెలియడం లేదు. అనాది మధ్యాంతం అనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశ వక్త్రం స్వతేజస విశ్వమిదం తపంతం. నీవు మరి ఎలా ఉన్నావంటే అనాది ఆది లేకుండా, మధ్య ఏదో తెలియలేకుండా, అనంతం అంతమేదో తెలియకుండా నువ్వు ఉన్నావు. అనంత బాహు ఎన్నో చేతులతో బాహువులతో, శశి సూర్య నేత్రం సూర్యచంద్రులు నీ కళ్ళు లాగా కనిపిస్తున్నావు, సూర్యచంద్రులు నేత్రాలుగా. పశ్యామిత్వాం చూస్తున్నాను నిన్ను, దీప్త హుతాశ వక్త్రం అంటే వెలిగిపోతున్నటువంటి నీ యొక్క నేత్రాలు, స్వతేజస నీ నోటి నుంచి వచ్చేటటువంటి అగ్ని, నీ నోటి నుంచి ప్రజ్వలించేటటువంటి అగ్ని, స్వతేజస నీ యొక్క స్వంత తేజస్సుతో, నీ స్వయం తేజస్సుతో విశ్వమంతా కూడా తపించిపోతుంది అని చెప్పి చెప్తున్నారనమాట. ఈ సమస్త సృష్టిని ఉత్తేజపరిచేటటువంటి నీ తేజస్సును నేను చూస్తున్నాను అని అర్జునుడు ఈ శ్లోకంలో మళ్ళీ వివరిస్తున్నాడు. శ్లోక ఇది. కిరీటినం గదినం చక్రిణం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమంతాద్ దీప్తానలార్కాద్యుతిమ ప్రమేయం. సో నీ రూపం ఎలా ఉందంటే, ఇంత వెలిగిపోతున్న ఈ రూపాన్ని, ఆ వైభవాన్ని అన్ని వైపులా కనిపిస్తున్న ఈ రూపం ఎలా ఉందంటే వెలిగిపోయే అగ్నిలాగా ఉంది. తర్వాత మన సరితూగలేని సూర్యకాంతి లాగా ఈ వెలుగు ప్రసరిస్తోంది నీలో నుంచి. కానీ ఇంకా నాకు ఎన్నో రకాల కిరీటాలు గదలు, కిరీటినం గదినం చక్రినంచ రకరకాల ఎన్నో కిరీటాలు గదలు చక్రాలు కనిపిస్తున్నాయి. తేజోవంతమైన సర్వత్రా దీప్తివంతమై నాకు కనిపిస్తున్నావు అని చెప్పి ఇంకా వర్ణిస్తున్నాడు. త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. అంటే నువ్వు అక్షరుడు అంటున్నాడు. నువ్వు త్వమక్షరం పరమం దివ్యమైన వాడివి, వేదితవ్యం అంటే నిన్ను తెలుసుకోదగ్గ వాడివి, త్వమస్య విశ్వస్య పరం నిధానం నువ్వే అందరికీ పరమ నిధానానివి అంటే అల్టిమేట్ డెస్టినీవి. మనందరం అందరూ చేరుకోవాల్సిన వాడు ఎవరు అంటే భగవంతుడు నువ్వే, అందరికీ పరనిధానానివి అని చెప్తూ మరి త్వం అవ్యయ నువ్వు అవ్యయుడవు, శాశ్వతుడవు, ధర్మగోప్తుడవు, సనాతనుడవు, త్వం పురుషోమతో మే నువ్వు ఈ పరమ పురుషుడవు అని చెప్పి అర్జునుడు మళ్ళీ ఈ రకంగా స్తుతించాడు. అనాది మధ్యాంతం అనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం చూసాం ఇది మనం ఇందాక. పశ్యామి త్వాం
దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. నీ స్వయం తేజస్సుతో ఈ విశ్వమంతా కూడా వెలిగిపోతోంది. సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది, ఇవన్నీ నేను చూస్తున్నాను అని చెప్పి ఈ శ్లోకంలో అంటున్నాడు. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. నువ్వు ఒక్కడివే అయినప్పటికీ అంత ఈ కనపడే ఆకాశం అంతా కూడా నువ్వు ఆక్రమించుకుని ఉన్నావు. అలాగే ఈ ప్లానెట్స్, ఈ గ్రహాలు, ఈ మధ్యలో ఉన్న స్పేస్ మొత్తాన్ని కూడా నీ రూపం ఆక్రమించింది, విశ్వరూపం. సో ఈ మహాత్ముడా, ఇది నేను చూస్తుంటే లోకత్రయం ప్రవ్యధితాత్మ మహాత్మన్. సో ఈ అంటే ఈ భయంకర ఈ ఉగ్ర రూపాన్ని చూసినప్పుడు అన్ని లోకాలు కూడా కొంచెం వ్యధ చెందుతున్నాయి. ముల్లోకాలు, లోకత్రయం ప్రవ్యధితాత్మన్, అన్ని ముల్లోకాలు కొద్దిగా వ్యధ చెందుతున్నాయి. అంటే ముల్లోకాలు అనే మాట ఎందుకు వాడాము? 14 లోకాలు అనుకుంటాం కదా, ముల్లోకాలు అనే మాట ఎందుకు వాడాము అని ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి. ద్యావా, అది ఇప్పుడు చెప్పిన శ్లోకం ఇదన్నమాట. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. ఒక్కడివే అయినా ఆకాశం, సకల లోకాలు, వాటి మధ్య ఉన్న ప్రదేశం అంతా వ్యాపించావు. మరి మహాత్ముడా, నీ యొక్క అద్భుతమైన భయంకరమైన ఉగ్ర రూపాన్ని చూసి సకల లోకాలు భయంతో కంపించిపోవడం నేను గమనిస్తున్నాను అని చెప్పి అర్జునుడు ఈ శ్లోకంలో చెప్తున్నాడు. అమీహిత్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో నిన్ను చూసి, మరి ఇలా ఉన్న నిన్ను చూసి ఈ రూపాన్ని సురసంఘాలు, దేవతల సమూహాలందరూ కూడా నీ యొక్క ఆశ్రయాన్ని పొందుతున్నారు. విశంతి కేచిత్ భీత ప్రాంజలయో గృణంతి. సో నీలో నీ దేవతలంతా నీ ఆశ్రయాన్ని పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొంతమంది కేచిత్ భీతులై భయపడి చేతులు జోడించి నిన్ను ప్రాంజలయో గృణంతి, నిన్ను కీర్తిస్తున్నారు. తర్వాత స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘ, మహర్షులు, సిద్ధ సంఘాలు వీళ్ళంతా స్వస్తి స్వస్తి అని పలుకుతూ నీకు శాంతి, స్వస్తి అంటే శాంతి అని, శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు. స్తువంతిత్వాం, నిన్ను స్తుతిస్తున్నారు. స్తుతిభి పుష్కలాభి, పుష్కలంగా నిన్ను స్తుతిస్తున్నారు అని చెప్పి చెప్తున్నాడు. ఇక్కడ మనకు చిత్రంలో దేవతలందరూ నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. కొందరు చేతులు జోడించి కీర్తిస్తున్నారు. మహర్షులు, సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు. అప్పుడు ఇంకా అది 21st శ్లోక. సో తర్వాత రుద్రాదిత్య వాసవో ఏ చ సాధ్య విశ్వేస్వినౌ మరుతస్కోస్మపాశ్చ గంధర్వ యక్షాసురా సిద్ధ సంఘ వీక్షంతే త్వాం విశ్వమితాశ్చైవ సర్వే. అందరూ కూడా రుద్రులు, ఆదిత్యులు, వసువులు వీళ్ళంతాను, మరి సాధ్యులు, విశ్వేదేవులు, అశ్విలు, మరుత్తులు, మరి పితృదేవతలు అందరూ కూడా, యక్షులు, సిద్ధ సంఘాలన్నీ కూడా వీక్షంతే త్వాం నిన్ను చూస్తున్నారు. విశ్వమితాశ్చైవ సర్వే, అత్యంత ఆశ్చర్యంతో వీళ్ళందరూ నిన్ను చూస్తున్నారు. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బాహూదరం
బహుదంష్ట్రాకరాళం దృష్ట్వా లోక ప్రవ్యధితస్తథాహం. సో మహాత్ముడా, మరి నీ యొక్క రూపం ఈ రూపాన్ని బహువక్త్ర నేత్రం, ఎన్నో ముఖాలతో నేత్రాలతో ఉన్న ఈ రూపాన్ని మహాబాహు, నీ బాహువులను, నీ యొక్క పాదాలను, బాహువులు అంటే నీ తొడలను, పాదాలను, బాహువులను, ఉదరాలను, ఇవన్నీ చూస్తున్నారు. అందరూ కూడా చూసి కొంచెం కలవరం చెందుతున్నారు ఈ రూపాన్ని చూసి, ఇలాంటి రూపాన్ని చూసి. పైగా దంష్ట్రాకరాళం అంటే నీ యొక్క దంతాల మధ్య దృష్ట్వాలోక ప్రవ్యధిత స్తధాతం అంటే నీ యొక్క భయంకర దంతాలు, ఇవన్నీ చూసి లోకాలన్నీ వ్యధితమవుతున్నాయి. తథా అహం, నేను కూడా అలాగే కొంచెం వ్యధ చెందుతున్నాను అని చెప్తున్నాడు అనమాట. అంటే నీ ఈ రూపం మరి అంత అనంతమైన రూపం, సమస్తాన్ని చూపించే రూపం కాబట్టి అందులో సుందరమైనవే ఉండవు, అన్నీ ఉంటాయి. భయంకరమైనవి ఉంటాయి, ఉగ్రకరమైనవి ఉంటాయి, మరి రకరకాల విషయాలన్నీ కూడా ఉంటాయి. కాబట్టి అది చూడటానికి మరి ఆ ముఖాలు, ఆ కళ్ళు, నీ ఉదరాలు, నీ పాదాలు, నీ దంతాలు భయంకరమైనవి అన్నీ చూస్తుంటే ఈ లోకాలన్నీ ఎలా కొంచెం వ్యధితం అవుతున్నాయో, కలవరపడుతున్నాయో, నేను కూడా అలాగే కలవరాన్ని చెందుతున్నాను అని అంటున్నాడు. సో ముల్లోకాలు అంటే కీర్తి మాతాజీ భూమి పైన, భూమి 2 పాతాళం, అంటే పైలోకాలు, మధ్యలో భూమి, కింద పాతాళ లోకాలు. వెరీ గుడ్. అవును. లక్ష్మీ మాతాజీ వైకుంఠం, కైలాసం, బ్రహ్మలోకం. మనము మరి గోలోక చాట్ చూపించాను మీకు పోస్ట్ కూడా చేశారు. అవి 14 లోకాలు. సో అందులో పైలోకాలు, మధ్యలో భూలోకం ఉంటుందని చూసాము, తర్వాత కింది లోకం ఉంటుందని చూసాము. సో మీకు అది గుర్తున్నట్లయితే అది ఇక్కడ మనం చూస్తున్నాం. గోలోక చాట్ లో 14 లోకాస్ మొన్న చూపించాం. 14 లోకాలు చూసాము. మరి పైవన్నీ పైలోకాలు, మధ్యలో భూలోకం, కింది లోకాల అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల. అందుకని 14 లోకాస్ ఉన్నాయి. కానీ పైలోకం, మధ్యలోకం, భూలోకం మధ్యది, కింది లోకాలు అని బ్రీఫ్ గా ముల్లోకాలు అంటాం. లోకత్రయం అన్నదానికి అర్థం అది. నభాస్పృశం దీప్తమనేకవర్ణం వ్యాత్తాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. సో విష్ణు, మరి నీ యొక్క ఈ భయంకర రూపాన్ని చూసి, సమస్తము వ్యాపించిన రూపాన్ని చూసి నాకు కొంచెం నేను భయంతో కొద్దిగా కలవరపడుతున్నాను. కాబట్టి నా యొక్క స్థిమితత్వం పోతోంది, ఈ కలవరంతో నా సమత్వాన్ని కోల్పోతున్నాను అని అర్జునుడు తన యొక్క భయాన్ని, కలవరాన్ని వ్యక్తం చేశాడు. అమీచత్వాం ధృతరాష్ట్రపుత్ర సర్వే సహైవ వణిపాల సంఘై భీష్మో ద్రోణో సూతపుత్రాస్తథాసౌ సహాస్మదీయార్ అపియోధ ముఖ్యై వక్త్రాని తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగై. అంటే ఏమిటంటున్నాడంటే ఈ 2 శ్లోకాల్లో ధృతరాష్ట్రపుత్రులందరూ కూడా సర్వులు, నీ యొక్క వాళ్ళతో సహా వాళ్ళ రాజులందరూ, మరియు భీష్ముడు, ద్రోణుడు, సూతపుత్రుడైన కర్ణుడు, అలాగే మరి సహస్మాదియైర్ అపియోధ ముఖ్య, ఈ యోధముఖ్యులందరూ సైనికులు కూడా వక్త్రాణితే త్వరమాణా విశంతి, వేగంగా నీ నోట్లోకి వెళ్ళిపోవడం నాకు కనిపిస్తోంది. వెళ్ళి దంష్ట్రాకరాళాని భయానకాని, నీ భయంకరమైన ఈ దంతాల మధ్య
వాళ్ళు కొట్టుకోవటం కనిపిస్తోంది. అంటే వాళ్ళు అక్కడ చూర్ణమవుత కేచిద్ విలగ్న దశనాంతరేషు. సో వీళ్ళందరూ ఇలా వెళ్ళిపోయి నీ నోట్లో సందృశ్యంతి చూర్ణితైర్ ఉత్తమాంగై, వీళ్ళంతా నీ నోట్లో పొడైపోవటం నేను చూస్తున్నాను అంటున్నాడు అనమాట. సో మరి భవిష్యత్తులో జరగబోయేది కూడా చూస్తామన్నారు కదా. సో వీళ్ళంతా ఏ రకంగా అంటే అందరూ పోవడం అనేది కూడా అతనికి కనిపిస్తోంది అన్నమాట. సో అనేది కనిపిస్తోంది. యథా నదీనం బహావోంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాణి అభివిజ్వలంతి. ఎలా అయితే నదులన్నీ కూడా తిరిగి వెళ్ళిపోయి సముద్రంలో కలుస్తూ ఉంటాయో వేగంగా, అలాగే వీళ్ళంతా వేగంగా నీ నోట్లోకి, నీ వెలిగి అగ్నితో వెలిగిపోయే నీ ప్రజ్వలించి నీ నోట్లలోకి వెళ్ళిపోతున్నట్టు నాకు కనిపిస్తోంది అని అర్జునుడు అన్నాడు. కాబట్టి మనం యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగ తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగ. అందరూ మనుషులు కూడా ఎంతో వేగంగా నీ నోట్లోకి వెళ్ళిపోవటం, అక్కడ నీ దంతాలకు కొట్టుకుని వాళ్ళంతా అగ్నిలో గనక పురుగులు వెళ్ళిపోయి ఎలా అయితే అవి ఆ అగ్నిలో ఇదైపోతాయో వీళ్ళంతా నీ నోట్లోకి వెళ్ళిపోయి అలా వాళ్ళంతా కూడా నాశనం అవటం నేను చూస్తున్నాను అని చెప్పి అర్జునుడు అంటున్నాడు. అఖ్యాహిమేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవాంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో భగవంతుడా, మరి ఉగ్రరూపుడా, నమోస్తుతే దేవవర ప్రసీద, నీకు నమస్కారాలు అర్పిస్తున్నాను. విజ్ఞాతుమిచ్ఛామి, తెలుసుకోవాలనుంది. భవాంతమాద్యం, అసలు నీ యొక్క పర్పస్ ఏమిటి, నువ్వెవరివో నాకు తెలియడం లేదు, తెలుసుకోవాలనుంది. నహి ప్రజానామి, నాకు అర్థం కావడం లేదు. తవ ప్రవృత్తి, నీ ప్రవృత్తి ఏంటో నాకు అసలు తెలియడం లేదు. నువ్వెవరివో ఈ రూపంలో నాకు తెలుసుకోవాలని. అంటే తనకు తెలిసిన ఆ భగవంతుడి రూపం కాదు, ఆ తీయనైన శ్రీకృష్ణ రూపం కాదు, ఈ ఉగ్ర రూపంతో ఉన్న నువ్వు, నీకు నమస్కారాలు పెడుతున్నాను. మరి నువ్వెవరివో తెలుసుకోవాలనుంది, నీ ప్రవృత్తి ఏమిటో నాకు తెలియడం లేదు, తెలుసుకోవాలనుంది ఈ రూపంలో అని అన్నాడు. అప్పుడు భగవంతుడు సమాధానం చెప్తున్నారు. శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. భగవంతుడు అంటున్నారు, సమస్త లోకాలను, కాలోస్మిని, కాలాన్ని, ఎలాంటి కాలాన్ని, లోకక్షయకృత్ ప్రవృద్ధో, లోకాలన్నిటినీ కూడా క్షయం చేసేటటువంటి, నాశనం చేసే కాలాన్ని నేను. లోకాన్ సమాహర్తుం, లోకాలను సంహరించటానికి ఇహ ప్రవృత్తి, మరి నేను వచ్చాను. మరి ఋతేపి త్వాం నా భవిష్యంతి, మీరు పాండవులు అందరు, మీరు అంటే మీరు తప్పితే సర్వే ఏవ స్థిత ప్రత్యనీకేషు యోధ, మీరు అంటే పాండవులు తప్పితే ఇరువైపులా ఉన్న ఏవస్థిత, రెండు పక్కలా ఉన్న యోధులందరూ కూడా చంపబడతారు అని చెప్పేశారు. సో ఎక్కడో ఒకళ్ళు తప్ప ఎవరు ఉండరు, అందరూ చంపబడతారు. తస్మాత్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్త మాత్రం భవ సవ్యసాచిం. ఇంపార్టెంట్ శ్లోక కాబట్టి నేను యుద్ధం చేయలేను, నా వాళ్ళని చంపలేను అంటున్నాడు కదా. అందరింతకు ముందే చంపబడ్డారు అని చెప్పి, తస్మాత్ కాబట్టి, త్వం నువ్వు, ఉత్తిష్ఠ లేచి, యశో లభస్వ కీర్తి తెచ్చుకో, చిత్వా జయించి, శత్రువులను జయించి, భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నిహత నా యొక్క ఏర్పాటుతోనే చంపబడ్డారు, పూర్వమేవ ఇంతకు ముందే నా ఏర్పాటుతో వీళ్ళంతా చంపబడ్డారు. నువ్వు నిమిత్త మాత్రం భవ, నువ్వు నిమిత్త మాత్రుడు అవ్వు. సవ్యసాచి అంటే రెండు చేతులతో బాణాలను వేసే నేర్పరితనం ఉన్నవాడా అర్జున అంటూ పిలుస్తూ,
నిమిత్త మాత్రుడు అవు. నువ్వేదో నేను చంపుతాను అని అంటున్నావు. ఈ నా ఏర్పాటు వీళ్ళందరూ ఇంతకు ముందే చంపబడ్డారు. నువ్వు లేచి యుద్ధం చేసి కీర్తి తెచ్చుకుని నీ రాజ్యాన్ని అనుభవించు. నువ్వు ఒక నిమిత్త మాత్రుడవు అని చెప్పి నిమిత్త మాత్రుడవు అవ్వు అని చెప్తున్నారనమాట. నా చేతిలో ఒక ఇన్స్ట్రుమెంట్ అన్నట్లుగా. సో అది ఈ శ్లోకంలో భగవంతుడు చెప్పడం జరిగింది. సో అందరూ మరి ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తధాన్యానపి యోధ వీరాన్ మయా హతాంస్త్వం జహిమా వ్యధిష్ట యుధ్యస్వజేతాసి రణే సపత్నాన్. కాబట్టి భీష్ముడు, ద్రోణుడు వీళ్ళందరూ, జయద్రథుడు, కర్ణుడు వీళ్ళంతా కూడా, మిగిలిన వాళ్ళంతా కూడా నాశనం అయ్యారు. మరి నువ్వు నీ యుద్ధాన్ని నువ్వు చేసి ఈ శత్రువులందరినీ నువ్వు జయించిన వాడివి అవ్వు అని చెప్పి చెప్తున్నారు. ఇంకప్పుడు సంజయుడు ధృతరాష్ట్రుడితో ఇవన్నీ సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో. ఇదంతా విన్న తర్వాత అర్జునుడు మరి వణికిపోతూ భగవంతుడికి మళ్ళీ నమస్కరిస్తూ చేతులు జోడించి ఈ రకంగా మాట్లాడటం ప్రారంభించాడు. ఏమని? హృషికేశ, ఈ ప్రపంచంలో మరి నీ నీ యొక్క నామాలను వినడం అంటే మళ్ళీ స్తుతించడం ప్రారంభించాడు. అర్జున ఉవాచ స్థానే హృషికేశ తవ ప్రకీర్త్యా జగత్ ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. సో హృషికేశ తవ ప్రకీర్త్య, నీ యొక్క కీర్తిని జగత్తంతా కూడా ప్రహృష్యత్యనురజ్యతే చ అంటే చాలా ఆనందంగా ఆనందాన్ని అనురాగాన్ని నిన్ను కీర్తిస్తూ జగత్తంతా పొందుతోంది. నీ మహిమను పొగుడుతూ ఈ జగత్తంతా హృష్యత్యు అనురజ్యతం అంటే ఆనందము అనురాగాన్ని పొందుతోంది నిన్ను కీర్తించడంలో ఈ జగత్తంతా. రక్షాంసి భీతాని దిశోద్రవంతి, రాక్షసులందరూ భయపడి అన్ని దిశలు పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి, అందరూ నీకు సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి. ఇదంతా కూడా మరి కరెక్టే నీ విషయంలో అని అంటున్నాడు. ఇంకేమంటున్నాడు? త్వమస్య పూజ్య పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యాభ్యధికా కృతోన్యో లోకత్రయేప్య ప్రతిమ ప్రభావ. సో నువ్వు అందరికీ కూడా తండ్రి వంటి వాడివి. ఈ చరాచర కదలని వాటన్నిటికీ లోకంలో నువ్వు తండ్రివి. త్వమస్య పూజ్యస్య, నువ్వు పూజనీయుడవు. గురుర్గరీయుడు అంటే నువ్వే ఆధ్యాత్మిక గురువు. గురువులలో కూడా నువ్వు అందరికీ కూడా ఫైనల్ అందరికంటే నువ్వు అత్యంత పూజనీయుడు అయిన గురువు. నత్వత్సమోస్త్యభ్యధిక కుటోన్యో, నీకంటే అధికుడైన వాడెవ్వరూ కూడా లేరు. లోకత్రయే, ముల్లోకాలలో కూడా ఎవరు నిన్ను మించిన, నీకంటే అధికమైన వాళ్ళెవ్వరూ లేరు. అప్రతిమ ప్రభావ, అపరిమిత శక్తి సంపన్నుడా అంటూ భగవంతుణ్ణి స్తుతించాడనమాట. ఈ సమస్త లోకానికి కదలని చరాచర అన్నిటికీ కూడా నువ్వు తండ్రివి, పూజనీయుడవు, గురుర్గరీయుడవు. నిన్ను మించిన వాళ్ళు ఈ ముల్లోకాలలో ఎవరూ లేరు. అప్రతిమ ప్రభావ అంటే అపరిమిత శక్తి సంపన్నుడా అని చెప్పి చెప్తున్నారు. సో ఇంకా ఏమంటున్నాడు? ఎన్నడూ చూడని ఈ విశ్వరూపాన్ని చూసి ఆనందించాను, అయినా కూడా మరి మనస్సు కొంచెం భయపడుతోంది అని చెప్పి చెప్తున్నాడు. సో అంటే ఆ విశ్వరూపం చూసి సంతోషంగా ఉన్నా కూడా ఆ ఉగ్ర రూపాన్ని చూసి కొద్దిగా భీతి చెందాడనమాట. సో ఆ విషయాన్ని చెప్తున్నాడు. అంతేకాకుండా ఇంకేమంటున్నాడంటే సఖేతి మత్వా ప్రసభం యదుక్త
యుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానాం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చావహాసార్థం అశత్కృతో సవిహారశయ్యాసన భోజనేషు ఏకోతవాపి అచ్యుతా తత్సమక్షం తక్షామయే త్వాం అహమప్రమేయం. సో నేను మరి ఇదివరకు నీకు తెలియక కృష్ణ యాదవ అంటూ ఎన్నో రకాలుగా ప్రియతమ అంటూ సంబోధించాను నన్ను క్షమించు. ఎందుకంటే నీ యొక్క ఈ అద్భుతమైన ఈ మహిమను ఎంత తెలిసినా భగవంతుడు అని ఇప్పుడు కళ్ళతో చూసిన తర్వాత పూర్తిగా ఆ శక్తి అర్థమైందనమాట అర్జునుడికి. కాబట్టి ఇంత పరమాత్ముడు నిన్ను ఆ రకంగా నిన్ను సంబోధించాను, నన్ను క్షమించు, తెలియక ఏదో ఆ అమాయకత్వంలో నా అజ్ఞానంతో నిన్ను అలా సంబోధించాను. ఎన్నోసార్లు మనం మరి కలిసి విహారాలకు వెళ్ళినప్పుడు, కలిసి ఒకే మంచం మీద పడుకున్నప్పుడు, కలిసి భోంచేసేటప్పుడు మరి ప్రియమిత్రులు కదా, నిన్ను వేళాకోళాలు ఆడాను. ఒక్కళ్ళమే ఉన్నప్పుడు ఆడాను, అందరి ముందు కూడా, ఫ్రెండ్స్ ముందు, వేరే వాళ్ళ ముందు కూడా నిన్ను వేళాకోళం చేయడం జరిగింది. దయచేసి నా ఈ తప్పులన్నిటినీ క్షమించు అని చెప్పి అన్నాడు. ఆ తర్వాత అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చ ప్రవ్యధితం మనో మే తదేవ మే దర్శయా దేవరూపం ప్రసీద దేవేశ జగన్నివాస. అప్పుడు అంటున్నాడు, ఈ విశ్వరూపాన్ని చూసి చాలా సంతోషించాను, కానీ అదే సమయంలో నా మనస్సు భయంతో కూడా వ్యధితమవుతోంది, అంటే కలవరపడుతోంది, మనస్సు కలవరపడుతోంది. తదేవమే దర్శయా దేవరూపం, నువ్వు నాకు నీ యొక్క దేవరూపాన్ని చూపించు. ప్రసాద దేవీశ జగన్నివాస, ప్రసీద దేవేశ అంటూ భగవంతుణ్ణి స్తుతిస్తూ అడుగుతున్నాడు అనమాట. నాకు నీ యొక్క రూపాన్ని, పరమాత్మ రూపాన్ని చూపించు అని అడిగాడు. ఇక నా మనసు దీన్ని చూసి కొంచెం అలవడపడుతోంది. తేజోమయం, సర్వోత్తం, సనాతనం, ఇవన్నీ ఆయన విశ్వరూపం నేను చూశాను, చూసినా కొంచెం బాధపడుతోంది నా మనసు. ఇదివరకు ఇట్లాగానే కిరీటం, గదా, చక్రం ఉన్న నిన్ను చూడాలనుంది. సో 1000 చేతులున్న విశ్వమూర్తి 4 భుజాల పూర్వ రూపంలోనే నాకు సాక్షాత్కరించు అంటే అప్పుడు భగవంతుడు అంటున్నారు, అర్జున, నా యొక్క అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన నా విశ్వరూపం ఇంతకు ముందు ఎవ్వరూ కూడా కంప్లీట్ గా ఈ రూపాన్ని చూడలేదు. అంత సమస్తాన్ని చూపించడం ఇదే ఫస్ట్ టైం అని చెప్పారనమాట. ఇదంతా అయిన తర్వాత సంజయుడు అంటున్నాడు, సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చ భీతమేనం భూత్వా పునః సౌమ్యవాపూర్మహాత్మా. సంజయుడు ధృతరాష్ట్రుడితో ఇలా అంటున్నాడు, ఏమని? భగవంతుడు ఈ రకంగా, వాసుదేవుడు అయిన భగవంతుడు ఈ రకంగా పలికి తన యొక్క స్వయం రూపాన్ని దర్శనం ఇచ్చాడు. మళ్ళీ తిరిగి అంటే మరి ముందు చివరికి చతుర్భుజ రూపాన్ని ప్రదర్శించి ఆ తరువాత తన ద్విభుజ రూపాన్ని చూపించాడు. అలా భూత్వా పునః సౌమ్యవా పూర్మహాత్మ, అతను భయపడే ఈ అర్జునుడును ఆ రకంగా అశ్వాసయామాసచ భీతమైన, భయపడిపోతున్న అర్జునుణ్ణి ఆ రకంగా ఓదార్చటం జరిగింది అని చెప్పి చెప్తున్నారు. అంటే 4 చేతులున్న ఆ రూపాన్ని చూపించి తర్వాత తన యొక్క ద్విభుజ రూపాన్ని చూపించారు. అప్పుడు అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః సచేత ప్రకృతిం గతః. అర్జునుడు ఇలా అన్నాడనమాట, జనార్దన, నీ యొక్క ఈ రూపాన్ని చూసి, మానుష్య రూపం, తవ సౌమ్యం జనార్దన, నా మనసు శాంతించింది. ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః, నా మళ్ళీ నా యొక్క సహజ స్వభావాన్ని, ప్రకృతిని
పొందాను. దీనిని చూసిన తర్వాత ఇప్పుడు నేను స్థిమితుడనై నా మామూలు సహజ స్వభావాన్ని పొందాను, కలవరపాటంతా పోయింది అని చెప్తున్నాను. అప్పుడు భగవంతుడు, ఇది ఇంపార్టెంట్ శ్లోక, మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్స మామేతి పాండవ. సో అర్జున, ఇది భగవాను వాచ, నా కోసం చెయ్యి కర్మను, నాకు అర్పించి చెయ్యి, మత్పరము మద్భక్త, నాకు భక్తుడవై భక్తితో నాకు అర్పించి నా కోసం అన్నట్లుగా కర్మను చెయ్యి. సంగవర్జిత, అటాచ్మెంట్ లేకుండా, మళ్ళీ మనకి ఎన్నోసార్లు చెప్పిన విషయాన్ని మళ్ళీ ఇక్కడ సమరైజ్ చేసి చెప్తున్నారనమాట. ఏ కర్మ అయినా నా కోసం అన్నట్లుగా నాకు అర్పించి భక్తితో అటాచ్మెంట్ లేకుండా చెయ్యి. నిర్వైర సర్వభూతేషు, అందరి పట్ల అన్ని జీవరాశుల పట్ల, సకల జీవరాశుల పట్ల నిర్వైరత్వం, శత్రుత్వం లేకుండా ఉండు. అలాంటప్పుడు అలాంటి వాడు అతను మామేతి పాండవ, నన్నే పొందుతాడు. సో ఎవరైతే కర్మను నాకు అర్పించి నా కోసము భక్తితో అటాచ్మెంట్స్ లేకుండా చేస్తూ సర్వభూతేషు, అంటే భూతాలంటే జీవరాశులని చెప్పుకున్నాం, అన్ని జీవరాశుల పట్ల వైరత్వం, శత్రుత్వం లేకుండా కరుణతో ఉన్నవాడు నన్ను చేరుకుంటాడు. సర్వభూతాల పట్ల, సర్వజీవరాశుల పట్ల విరోధ స్వభావం లేనివాడు, శత్రుత్వం లేనివాడు ఇంకా ఎవరైతే అలా ఉండగలరో, కామ్య కర్మలు మరి అటాచ్మెంట్స్ లేకుండా ఈ మానసిక కల్మషాల నుంచి విముక్తులై మరి నా కోసం, నా పట్ల భక్తితో నా కోసం కర్మ చేసేవాడు తప్పకుండా నన్ను చేరుకుంటాడు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము అంటే, కనిపిస్తుంది కదా మాతాజీ గీతా పాఠం పేజీ? కనిపిస్తుంది. సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆది రూపమైన శ్యామ సుందర దివ్య మంగళ స్వరూపాన్ని ఆరాధిస్తూ భజించినట్లయితే మనం త్వరితగతిలో ఆయన ధామాన్ని చేరుకోగలం. సో ఇక్కడ సర్వజీవరాశుల పట్ల వైరత్వం లేకుండా సర్వభూతాల పట్ల అని చూసాం కదా, అది మళ్ళీ ఇక్కడ చెప్తున్నారు. సో సమస్త జీవుల ఎడ కరుణ మైత్రితో వ్యవహరిస్తూ భగవంతుడి దివ్య రూపాన్ని ఆరాధిస్తూ భజించటం అంటే ఏ పని చేసినా నాకు అర్పించి భక్తితో నా కోసం అన్నట్లుగా అటాచ్మెంట్స్ లేకుండా చేయమని లాస్ట్ శ్లోకాలు సర్వజీవరాశుల పట్ల శత్రుత్వం లేకుండా ఉండమని చెప్పారు. ఆ రకంగా నన్ను తప్పకుండా పొందవచ్చు అన్నది మనం చూసాం. సో అది మనం ఈ 11th చాప్టర్ లో చూసిన విషయాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.